시속 128km 강풍이 몰아치자 교도소 지붕이 통째로 날아갔습니다. 미국 네브래스카 강풍과 폭우가 동시에 덮쳐 건물 두 채가 무너지고 387명의 수감자가 긴급 대피했습니다. 거대한 나무들은 뿌리째 뽑혀 도로를 덮었고 차량 위로 쓰러지며 사망자까지 발생했습니다. 같은 시각 위스콘신주는 마을 전체가 물에 잠겼습니다. 360폭으로 도로는 물의 두시처럼 변했고 차 문을 여는 순간 흙탕물이 쏟아져 들어왔습니다. 전기 공급이 끊긴 가구만 1만 6천 세대. 하지만 더 큰 문제는 내일까지 또 다른 폭풍이 예고돼 있다는 것. 미국 중부 지금은 그야말로 재난 영화 속 한 장면입니다.